들리지 않았어. 코모도 2번에 있대요. 2번에. 이걸로 뚫어도 될 것 같다, 그냥. 합. 됐다. 코모도. 그냥 마인크래프트인데. 2392. 뭔가가 2392겠죠? 이걸로 저것도 한번 뚫어볼게요. 4개 되게 쉬운데? 아무것도 없어, 그냥. 빈 거야, 빈 거. 여길 거 가져야지. 역시 여기에 눈이 갔어, 아까부터. 과자! 없네. 누가 다 먹었어. 사실 내가 1편이랑 2편 중간에 웨이팅 타임에 다 먹었는데. 이거라도 먹고 싶지만요. 나 싫어하는 과자야. 과자 돌리게 하세요. 이렇게 한 다음에 탓 해가지고 뚜껑을 연 다음에 평평한 거 없으니까 그냥 이걸로 대신하겠습니다. 평평한 걸 집어넣고 다시 또 탓 하고 내밀고 평평한 게 있는 쪽으로 한번 기울인 다음에 짠 해서 평평한 거 위에 없으면 성공인데 너무 조금 그래가지고 돌아가기가 쉽지가 않아요. 사실 이거는 뭐 세계적이고 유명한 게임은 아니고 그냥 제 동네 친구들이 가끔씩 과자 먹고 싶을 때 뭐 하는 그런 게임입니다. 어쨌든 이거랑 이거 회원증 교통카드야. 그것도 교통카드 아니었나? 이거 뭐야 이거 코모도 추적기 이렇게 해가지고 여기 이렇게 꽂혀서 이렇게 싹둑 회원증 B 지구의 지하야 쓰레기통인데 아까 이게 이건가? 열쇠가 The New English Dictionary 팍 하고 꽂혔어 말이 돼? 말이? 6억만 주면 된다 그랬는데 6억만 그러니까 이 몇 억이야 1천, 2천, 3천, 4천, 5천, 6천 하고 한 장 넘게 잠깐만 이게 설마 다 입장이겠어 그래 1,000억이면 횡재지 자 빨리 깡패한테 돈 주고 나가자 이거 내 돈이 아니라 이 정글 탐험대가 있어 새거 발견한 이거 사냥 실천 모습 이거 찍어서 받은 돈 아닐까? 내 돈 아닌데 써도 될까? 아까 그 500원짜리 일어나야겠다 슈퍼 아줌마 저 5원 회수해 갈게요 상품도 반납하고 어이? 다시 시작된 500원 찾기
뚠뚠뚠뚠. 여기다. 아줌마 이쪽 모양이 이상해지긴 했는데 네, 반납은 할게요. 잘 썼어요. 오면 다시 가져갈게. 이것만 넣어도 되나? 진짜 자판기 안으로 떨어진 거는가? 하타 지폐 몰라. 그냥 넣고 튀지 뭐. 깡패님, 저 돈 갖고 왔는데 집에 들고 있을까요? 찡찡. 좀 이렇게 하고 그 다음에 내가 야 이거 보면 걸려. 찡찡찡찡 찡찡찡 찡찡찡찡. 자, 또 그냥 한꺼번에 넣으면 될 것 같은데. 찡찡찡 찡찡찡찡. 요즘은 깜빡한 게 필요한 거면 징징 징징징징징징. 땅에 6,000원이 떨어져 있다. 그래요. 아닌데 이러고 있어. 5,000원밖에 안 떨어져 있는데. 잠깐만 이러고 있어. 나 더 큰 부자 될래. 삶의 뒤로 넘어갔다. 자, 또 1,000원. 당연히 이중 1,000원은 내 월급일 거고. 7,000원 받았다. 이 돈을 어디다 쓸까? 이 돈을 나가기 전에 좀 쓰고 싶은데. 이 돈으로 탐사용 위어를 사는 거야. 핫 구매 완료. 그리고 이 태극기도 핫 구매 완료. 이 금고도 핫 구매 완료. 이 선풍기도 핫 구매 완료. 너무 흥청망청 쓰는데. 저 금고도 핫 구매 완료. 자, 남은 스푼도 핫 구매 완료. 500원짜리 도착. 또 구매 완료. 아유 부유하다. 뜨든 잠깐만. 나 코모도 이 방 안에 있잖아. 코모도 아니야. 코모도한테 죽으면 안 돼. 자, 호랑이한테 물려가도 조심한 차림이 산댔어. 자, 일단 코모도의 말풍선을 찢어. 근데 코모도, 자, 내가 산 거야. 공정하게 하는 거다. 내가 산 거야. 타이. 돈 내주자. 돈 내주자. 잠깐만, 아니야. 이렇게 하자. 야, 나한테 나쁜 짓 했지? 그러니까 얘를 다쳐야 할 의무가 있어. 자, 들어가. 너 오늘부터 감옥살이라고 하는 거고, 너 오늘부터 금고살이야. 오케이? 코모도야, 거기서 잘 지내.
행복해야 돼. 행복할 수 있나 근데. 됐다. 코모도야 행복해. 자, 그럼 난 나가야겠다. 에휴, 코모도 탐사해야지.